గామా గెలాక్సీ రుక్మిణి వంట ఇంటికి స్వాగతం. మా చిన్నప్పుడు వంటలు కట్టెల పొయ్యి మీదనే చేసేవారు. ఇంట్లో బొగ్గులు కుంపటి కూడా ఉండేది. బస్తా నిండా బొగ్గులు నిల్వ చేసి ఉంచేవాళ్ళం. వేరుశనగకాయలు, కందికాయలు, గుడ్ల గుడ్ల పెసరకాయలు, చిక్కుడుకాయలు, లేత బీరకాయలు, వంకాయలు ఇలాంటివన్నీ నిప్పుల మీదే కాల్చి తినేవాళ్ళం. వంకాయలు నిప్పుల మీద కాల్చి పొట్టు తీసేసి ఎల్లిపాయ కారం చల్లి పచ్చిపులుసు అన్నంలో నంజుకుంటూ తింటే ఆ రుచే అద్భుతంగా ఉండేది. వంకాయలు నిప్పుల మీద లేదా మంటలో కాల్చి బైంగన్ భర్త రెసిపీ చేయడం ఉత్తర భారతదేశంలోనూ దక్షిణ భారతదేశంలోనూ ఉన్నది. ఇప్పుడు నవనాగరికతలో గ్యాస్ స్టవ్లు వచ్చేశాయి. వంకాయలు గ్యాస్ మంట మీదనే కాల్చి వండాల్సిన పరిస్థితి వచ్చింది. కానీ గ్యాస్ మీద కాల్చినప్పుడు రెసిపీకి ఆ వాసన తప్పకుండా వస్తుంది. ఆ ఇబ్బంది లేకుండా బైంగన్ భర్త ఇలా చేశారంటే చాలా రుచిగా ఉంటుంది. ముందుగా ఒక వంకాయను తీసుకొని ముందు వెనుక కట్ చేసి తొక్క తీసేయాలి. చిన్న చిన్న ముక్కలుగా కట్ చేసి ఉప్పు నీటిలో వేసి ఉంచాలి. రెండు పచ్చిమిరపకాయలు సన్నగా తరిగి ఉంచాలి. ఫ్రైయింగ్ ప్యాన్లో ఒక స్పూన్ నూనె వేయాలి. పచ్చిమిర్చి, కరివేపాకు, ఉల్లి ముక్కలు వేసి వేయించాలి. ఉల్లి ముక్కలు వేగిన తర్వాత అల్లం వెల్లుల్లి పేస్ట్ వేయాలి. కొద్దిసేపు మూత పెట్టి ఉంచితే ఉల్లి ముక్కలు మగ్గిపోతాయి. తగినంత పసుపు వేయాలి. వంకాయ ముక్కలు వేయాలి. కలిపి మూత పెట్టి 2 నిమిషాలు మగ్గనివ్వాలి. కూరను ఒకసారి కలిపి ఒక స్పూన్ నూనె వేయాలి. మూత పెట్టి 2 నిమిషాల పాటు మగ్గనివ్వాలి. అరకప్పు నీళ్లు పోసి కలిపి మూత పెట్టి 1 నిమిషం ఉడికించాలి. అరకప్పు నీళ్లు పోసి కలిపి మూత పెట్టి 1 నిమిషం ఉడికించాలి. ముక్కలు మెత్తగా ఉడికిపోయాయి కదా, వాటిని క్రష్ చేసి గుజ్జుగా చేయాలి. తగినంత ఉప్పు వేయాలి. తగినంత కారం వేయాలి. మాడిపోకుండా చూస్తూ బాగా కలపాలి. మూత పెట్టి సిమ్లో 1 నిమిషం ఉంచాలి. టమాటా ముక్కలు వేయాలి. టమాటా ఫ్లేవర్ ఇష్టపడని వారు టమాటా వేయకండి. సిమ్లో ఉంచి టమాటాను మగ్గనివ్వాలి. టమాటా మగ్గిన తర్వాత బాగా కలపాలి.
ఒక స్పూన్ గరం మసాలా పొడి వేయాలి. గరం మసాలా పొడి రెడీగా లేకపోతే మ్యాగీ మసాలా పొడి కూడా వేసుకోవచ్చు. ఒక నిమిషం మూత పెట్టి సిమ్లో ఉంచితే గరం మసాలా ఫ్లేవర్ రెసిపీకి బాగా పట్టుతుంది. రుచికరమైన బ్యాంగన్ భర్తా రెసిపీ రెడీ. ఇది అన్నం, రోటి, చపాతీలలోనికి చాలా రుచిగా ఉంటుంది. ఇటువంటి ఈజీ, టేస్టీ అండ్ హెల్తీ రెసిపీలు మీకు అందిస్తూనే ఉంటాము. మీ ఆదరాభిమానాలకు మా థ్యాంక్స్.